సో హలో గైస్, వెల్కమ్ బ్యాక్ టు సాయి క్రియేట్ మైండ్స్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, వీళ్ళైతే నేను ఈ అమెజాన్ నుండి వచ్చిన లాగిటెక్ వెబ్ కెమెరాని అయితే అన్బాక్సింగ్ చేయబోతున్నాను. సో నా ఛానల్ కొత్తగా విజిట్ చేసిన సబ్స్క్రైబ్ చేసేయండి, ఇంకా అందరి పక్కన ఉండే బెల్ ఐకాన్ క్లిక్ చేసేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ కూడా చేసేయండి. ఈ వీడియోని ఫస్ట్ ఫోర్ ఇంకా స్కిప్ చేయకుండా చూడండి. ఒకవేళ చేసినట్టయితే మీరు కొన్ని ఇంపార్టెంట్ స్టెప్స్ ఇంకా పాయింట్స్ అన్ని మిస్ అవకాశాలు చాలా ఎక్కువ ఉన్నాయి. సో వితౌట్ గెటింగ్ లేట్, లెట్స్ ఎంటర్ ది వీడియో. So friends, let's unbox it. సో ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇదే లాగిటెక్ c270 HD కెమెరా. సో ఇది 720p 30 FPS అన్నమాట. USB-A టైప్. సో ఫ్రెండ్స్, దీని యొక్క కాస్ట్ వచ్చేసి అయితే చూస్తున్నారు కదా, 2595 రూపీస్ అనమాట దీని యొక్క కాస్ట్ వచ్చేసి. కానీ మీరు అమెజాన్లో కొంటే 2100 రూపీసే పడుతుంది అనమాట. సో అన్బాక్స్ చేద్దాము దీన్ని కూడా. సో చూడండి, తీద్దాం సీల్ని. చాలా జాగ్రత్తగా తీయాలన్నమాట. లోపల వెబ్ క్యామ్ కదా. చూడండి అసలు ప్యాకింగ్. నాకైతే అసలు ప్యాకింగ్ మాత్రం బాగా నచ్చింది. సో చూసారు కదా, అసలు లాగిటెక్ కెమెరా అనమాట ఇది. చాలా అంటే చాలా జాగ్రత్తగా తీయాలి. దీని లోపల అయితే ఏం లేదు. వావ్. సో దీన్ని ఇక్కడ పెడదాము. సో మీరు దీన్ని ఎక్కడ పెడితే అక్కడ పెట్టకూడదు అనమాట, ఎందుకంటే ఇది లెన్స్ పాడైపోయే అవకాశాలు అయితే ఉన్నాయన్నమాట. సో జాగ్రత్తగా అయితే పెట్టాలి. సో చూడండి, సో ఇది వచ్చేసి దాని క్లిప్ అనమాట ఇది. సో ఇది దాని కేబుల్ అనమాట. దీనికి ఒక మాన్యువల్ బుక్ కూడా ఇచ్చినట్టున్నారు. మాన్యువల్ బుక్ కూడా చూసారు కదా, ఇది ఎంత అయితే ప్రొటెక్షన్ ఉందో, అంటే ఎటు పడిపోకుండా. సో ఇది వచ్చేసి మాన్యువల్ బుక్ అనమాట ఇది. Logitech company manual book. సో ఇప్పుడు ఈ క్లిప్ అనేది తీద్దాము, ఈ కవరు. ఇది కూడా చాలా జాగ్రత్త తీయాలన్నమాట, కొంచెం కొంచెం తీసుకుంటూ. వావ్, చూసారు కదా ఎలా మెరుస్తుందో అయితే. సో ఇది వచ్చేసి దాని క్లిప్ అనమాట. సో నేనైతే ఇప్పుడు ఇది తీయట్లేదు, ఈ కవరు, ఎందుకంటే డస్ట్ పట్టే అవకాశాలు ఉన్నాయి కాబట్టి నేను ఇప్పుడు ఈ కవర్ అనేది తీయట్లేదు ఇప్పుడు. వావ్, బాగుంది. సో ఈ క్లిప్ మాత్రం చాలా యూనిక్గా అనిపించింది నాకైతే. సో ఫ్రెండ్స్, నాకైతే దీంట్లో నచ్చింది యూనిక్ ఫీచర్.
యూనిక్ ఫీచర్ క్లిప్ అనమాట. చూడండి అసలు క్లిప్లా కూడా అనిపించట్లేదు దీన్ని, కానీ ఇది వచ్చేసి క్లిప్ అనమాట ఇది. సో ఇప్పుడు దీని యొక్క క్వాలిటీని ల్యాప్టాప్ అయితే యూస్ చేస్తున్నాను. సో దీని యొక్క క్వాలిటీ అయితే చెక్ చేద్దాము. సో ఫ్రెండ్స్ చూస్తున్నారు కదా, నేను నా ల్యాప్టాప్కి అయితే లాగిటెక్ కెమెరాని ఫిట్. ఫ్రెండ్స్ ఇప్పుడు రికార్డ్ చేస్తున్న వీడియో అయితే లాగిటెక్ వెబ్ క్యామ్ ద్వారా అయితే రికార్డ్ చేస్తున్నాను. సో మైక్రోఫోన్ కూడా రికార్డ్ చేస్తుంది లాగిటెక్ కెమెరానే. సో నాకైతే బాగానే అనిపించింది లాగిటెక్ కెమెరా క్వాలిటీ కానీ మైక్రోఫోన్ క్వాలిటీ కానీ. మీకు ఎలా ఉందో కింద కామెంట్లో అయితే చెప్పండి నాకు. సో ఫ్రెండ్స్ ఈ వీడియోకి అయితే ఇంతే. నెక్స్ట్ వీడియో కోసం స్టే ట్యూన్.